미안해 속았어 미안해 속았어 복불복 어린 나이에 복불복 이제 슬슬 마무리하겠습니다 네 배고파요 밥도 먹으러 가야 되겠습니다 무슨 밥도? 아 점심 안 되셨어요? 짜장면? 짜장면 먹었어요 제육 덕분? 제육 덕분? 제육 덕분 먹어서? 아 제육 덕분 먹었어요 짜장면 찌면? 네 진짜 맛있어요 참고초 아채밥 아채밥도 맛있어요 아채밥도 맛있어요 언제 먹었어요? 어제 먹었어요 어제 먹었어요 루도 형 루도 형 루도 형 이거 엄청 맛있게 하죠?